హాయ్ ఫ్రెండ్స్, ఈరోజు మనం ఇంటి చిట్కాలు అంటే హోమ్ రెమెడీస్ను ఉపయోగించి జలుబు దగ్గును ఏ విధంగా తగ్గించుకోవాలో తెలుసుకుందాం. సీజన్ మారినప్పుడు ముందుగా వచ్చే ఆరోగ్య సమస్య జలుబు. ఈ సమస్యను త్వరగా దూరం చేసుకోవాలంటే కొన్ని చిట్కాలు పాటించాలి. జలుబు వచ్చిందంటే చాలు ఓ పొట్టాన వదలదు. ఓ సామెత ఉంది. జలుబుకి టాబ్లెట్ వేస్తే వారం రోజుల్లో తగ్గుతుంది, వేసుకోకపోతే 7 రోజుల్లో తగ్గుతుందని చెప్తారు. అంటే జలుబు వస్తే టాబ్లెట్ వేసినా వేయకపోయినా అది తగ్గాల్సిన టైంలోనే తగ్గుతుంది. జలుబు వచ్చిందంటే చాలు దీంతోపాటు తలనొప్పి, దగ్గు, తుమ్ములు ఒకదాని తర్వాత ఒకటి ఇలా సమస్యలు వస్తూనే ఉంటాయి. ఇలా ఇబ్బందులు పెట్టే జలుబును కేవలం అతి తక్కువ సమయంలోనే తగ్గించే ఇంటి చిట్కాలు చూద్దాం. జలుబు చేసినప్పుడు సాధారణంగా నీటిని అలానే తాగకూడదు, వేడి చేసి తాగాలి. ఇలా చేయడం వల్ల జలుబు నుంచి కాస్త ఉపశమనం ఉంటుంది. అదేవిధంగా అదే వేడి నీటిలో తేనె, నిమ్మరసం కలిపి తాగాలి. ఇలా చేయడం వల్ల రోగనిరోధక శక్తి పెరుగుతుంది, కోల్డ్ తగ్గే అవకాశం ఉంటుంది. జలుబు చేసినప్పుడు ఆవిరి పట్టడం వల్ల మంచి ఉపశమనం ఉంటుంది. దీనివల్ల మూసుకుపోయిన ముక్కు రంధ్రాలు తెరుచుకుంటాయి, చాలా రిలీఫ్గా ఉంటుంది. అయితే ఆవిరి పట్టేటప్పుడు కేవలం వేడి నీటితోటే కాకుండా అందులో కాస్త పసుపు, బామ్ వంటివి వేయండి. వీటితో పాటు యూకలిప్టస్ ఆకులు కూడా వేస్తే మంచి ఫలితం ఉంటుంది. ఇలా వేసిన నీటితో ఆవిరి పడితే జలుబు త్వరగా తగ్గుతుంది. ఫ్రెండ్స్, పసుపు పాలు, వేడి పాలలో కాసంత పసుపు కలుపుకొని తాగండి. ఈ చిట్కా రాత్రి వేళలో బాగా ఎఫెక్టివ్గా పనిచేస్తుంది. ఇలా చేయడం వల్ల నిద్రలేమి సమస్య కూడా దూరం అవుతుంది. పసుపులోని యాంటీబయాటిక్స్ గుణాలు జలుబును దూరం చేస్తుంటాయి. నెక్స్ట్ తులసి. తులసితో తుమ్ములు పరార్. జలుబు ఉన్నవారు తులసిని తీసుకోవడం వల్ల కూడా మంచి ఫలితం ఉంటుంది. తులసి ఆకులు, రాక్ సాల్ట్ కలిపి నమిలి ఆ రసాన్ని మింగాలి. ఇలా చేయడం వల్ల జలుబు తగ్గుతుంది. మరో లాభం ఏంటంటే నోటి నుంచి వచ్చే దుర్వాసన కూడా తగ్గుతుంది. ఈ ఆకులతో టీ చేసుకుని తాగడం వల్ల కూడా జలుబు చాలా వరకు తగ్గుతుంది. నెక్స్ట్ వచ్చేసి మిరియాల పాలు. మిరియాల పాలు తాగినా జలుబు త్వరగా తగ్గుతుంది. అయితే మిరియాలు ఎక్కువగా వేసుకోకూడదు, వేడి చేస్తుంది. ఈ మిరియాలతో కషాయం చేసుకుని తాగినా మంచి ఫలితం ఉంటుంది. నెక్స్ట్ వచ్చేసి వాము. వాముతో దగ్గు దూరం. దగ్గు వదలకుండా వస్తుంటే ఆ సమయంలో వాముని నమలాలి. అలా నమిలిన ఆ రసాన్ని మింగడం వల్ల దగ్గు చాలా వరకు తగ్గుతుంది. నెక్స్ట్ వచ్చేసి కర్పూరం. కర్పూరం అనేది చాలా రకాలుగా పనిచేస్తుంది. జలుబుతో బాధపడేవారు కర్పూరం వాసన చూసినా మంచి ఫలితం ఉంటుంది. దీనితో పాటు వామాకు దంచి దానిలో కాస్త కర్పూరాన్ని కలిపి ఆ వాసన చూడాలి. అంతేకాకుండా నీటిలో కర్పూరం వేసి ఆవిరి పట్టిన మంచి ఫలితమే ఉంటుంది. ఫ్రెండ్స్, వీటితో పాటుగా సూప్స్ తీసుకోండి. అంటే వేడి వేడి సూప్స్ తాగడం వల్ల జలుబు త్వరగా తగ్గుతుంది. ముఖ్యంగా హాట్ అండ్ సోర్స్ వంటి సూప్స్ తీసుకోవడం వల్ల ఊపిరితిత్తుల్లో చేరిన శ్లేష్మం అనేది తగ్గుతుంది. ఫ్రెండ్స్, ఇప్పటి వరకు చెప్పిన టిప్స్ అని ఒక అవగాహన కొరకు మాత్రమే, డైరెక్ట్గా అవి చేయకండి. నిపుణుల సలహా తీసుకోగలరు. ప్రెగ్నెన్సీ లేడీస్ మరియు బ్రెస్ట్ ఫీడింగ్ అంటే పాలిచ్చే తల్లులు మరియు చిల్డ్రన్స్, చిన్న పిల్లలకు మాత్రం నిపుణుల సలహా మేరకే వాడగలరు. ఓకే ఫ్రెండ్స్, ఈ జలుబు దగ్గు రావడానికి కారణాలు, రాకుండా ఉండడానికి తీసుకోవాల్సిన జాగ్రత్తల గురించి నెక్స్ట్ వీడియోలో తెలుసుకుందాం. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్.